안 들려요? 사랑은 운명보다 가만히 가 오오오오 너의 사랑에선 안되지만 네가 미치도록 보고 싶어 이런 나를 용서해 난 이제가 깨달았어 포기하려 했던 그 연기로 다시 너무너무 부딪힌다면 모두 속을 이룰텐데 난 열 번이라고 천 번이라도 세상 앞에 무릎 꿇겠어 내겐 너를 허락하기만 한다면 내 모든 걸 바치겠다고 내 맘에 내atching 그냥 ㅋㅋ 아마도 다른 세상 기다리려면 그때까지도 영원까지도 난 덜지 않을 거야 나에게 살아온 거야 아마도 다른 사람은 진짜 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 안녕. 다음 영상에서 만나요. 안녕. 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 enfim. iez custody. 안녕. 아... ㅋㅋ 아, 날 사랑하지 마 나를 절대로 용서하지 마 아프게 해서 미안해 부디 나보다 행복해 난 못 잊어, 널 못 잊어 행복하네 영원히 그거 apologies 다음 영상에서 만나요. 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 감사합니다. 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 감사합니다.